ފުރަތަމަ ކިޔަވަން އުޅުން އިރުގަ އެންމެ ކުރީއްސުރެސް ހަނދާން ހުންނަ އެއްކަމެއް އެއީ އަޅުގަނޑު އަބަދުވެސް ބައްޕަ ގެޔަށް އައިސް ހަމަ އެންމެ ފުރަތަމަވެސް ގޮވާނީ ބައްޕަގެ އެކައުންޓަންޓޭ ކިޔާފަ. ދެން އެގޮތުން އަޅުގަނޑު ހީކުރީ އަސްލު އަޅުގަނޑު އެކައުންޓިން ދާއިރާގަ ކަމަށް މަސައްކަތް ކުރާނީ. ދެން އޭރުގަ އެހެން ކިޔާ ކިޔާ އެ އަޑު އިވި އިވި ހުރީ އެކަމަށް ހިތްޖެހިފަ. އޭރު ފުރަތަމަ ނޭނގެ އަނެއް އެކައުންޓިން ނުވަތަ އޮޑިޓް މި ކޮންކަހަލަ ކަންތައްތަކެއް ކަމެއް ވެސް އިނގެނީކީއެއް ވެސް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އޭރުގަ ވެސް އެކަ ކްލާހުގަ ގޮއްސަ ބޮޑުވެގެން ވާނީ ކޯޗެކޭ އަހާލިޔަސް އަޅުގަނޑު ހަމަ އަތްނަގާފަ ބުނާނެ އެކައުންޓެންޓަކަށޭ. ދެން އެހެން ވިސްނައިގެން ހުރެ އަނެއް ސްކޫލް ނިމިގެން އަޅުގަނޑު ފުރަތަމަ ދިޔައީ ސިންގަޕޯއަށް މި ކިޔަވަން ވެގެން. ގޮއްސަ އެކޮޅުގަ އަނެއް ފުރަތަމަ އޮޑިޓް ޕޭޕަރއެއް ހެދި އިރުގަ އަޅުގަނޑު އޮޑިޓަށް އަސްލު ހިތްޖެހުނީ. އެހިސާބުން އަޅުގަނޑަށް އެނގިއްޖެ މީކަން އަޅުގަނޑު ކުރިއަށް އޮތްތާގަ ކުރާނެ މަސައްކަތަކީ. ދެން އޭރުގަ މި ދާއިރާއަކީ ރާއްޖޭގަ އެހާ ކުރިއަރާފަ އޮތް ދާއިރާއެއް ނޫން. މިހާރަށް ބަލައިފި ނަމަ، މިހާރު އޮތްވަރަށް ވެސް އަނެއް އޭރުގަ ވަރަށް ކުޑަކުޑަކޮށް އޮޑިޓްގެ ކަންތައްތައް ކުރާނީ. އެހެންވީމަ، ވަރަށް އުނދަގޫ ކަމަކަށް ވީ ފުރަތަމަ އައިސް އަނެއް އޮޑިޓް ދާއިރާގަ ވަޒީފާއެއް ހޯދަން ވެސް. އެ އަބަދުވެސް ހުންނަނީ އެކައުންޓްސް ދާއިރާއަށް މިކަހަލަ އެކައުންޓިން ރިލޭޓެޑް ޖޮބްސް ހުންނާނީ. އޭރުގަ ގިނައިން އިއުލާން އެއްޗިސް ފެންނާނީ. އެހެންނަމަވެސް ވަރަށް މަސައްކަތް ކޮށްގެން ހަމަ އަނެއް އޮޑިޓް ނޫން އެހެން ކަމެއް ނުކުރަން ވެގެން ހަމަ އެގޮތަށް ބަލަމުން ގޮސް އެންމެ ފުރަތަމަ އަޅުގަނޑު އަނެއް އޮޑިޓްގެ މަސައްކަތް ކުރީ. މި ދާއިރާގެ މަސައްކަތް ކުރާތާ މިހާރު ގާތްގަނޑަކަށް 17 ޕްލަސް އަހަރު ވެއްޖެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މަސައްކަތް ކުރީ ޕްރައިވެޓް ސެކްޓަރގަ. ޕްރައިވެޓް ސެކްޓަރގަ މި ކޭޕީއެމްޖީގަ މަސައްކަތްކޮށްފަ ކްރޯ މޯލްޑިވްސްގަ ދެން މަސައްކަތް އެންމެ ގިނަ ދުވަހު މަސައްކަތް ކުރީ އެތާގަ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ބަދަލުވި ރައީސް އޮފީހަށް. ރައީސް އޮފީހުގަ ފުރަތަމަ މެނޭޖްމަންޓް އޮޑިޓް ޔުނިޓެއް ހަދާފަ އެ ޔުނިޓްގެ އެންމެ ފުރަތަމަ މަސައްކަތް ކުރި މުވައްޒަފަކަށް އަޅުގަނޑު ވާނެ. ދެން އޭރު އަޅުގަނޑަށް ފުރުސަތު ލިބުނު މި އެކި އެކި މިނިސްޓްރީތަކާ އެކި އެކި ކުންފުނިތައް އިތުރަށް އޮޑިޓް ކުރަން. ދެން އެއަށްފަހު އެތަނުން ކެނޑިގެން އޭގެ ފަހުން އަޅުގަނޑު އަމިއްލައަށް މަސައްކަތް ފެށީ ކުއެންސިއޯ ނަމަކަށް ކިޔާ އެޑްވައިޒަރީ ފާމެއް އަޅުގަނޑު އުފައްދައިގެން މައިގަނޑު ގޮތެއްގަ މި ހޮސްޕިޓަލިޓީ އިންޑަސްޓްރީގެ އޮޑިޓްސްތައް ގިނައިން މިހާރު ކޮށް އުޅެނީ. އެންމެ ފުރަތަމަ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކަށް ދިމާވީ އެންމެ ފުރަތަމަ ވަޒީފާއިން ނިކުތް އިރުގަ މި ދާއިރާ އޮތް ހިސާބުން އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ ކޭޕީއެމްޖީގަ އަޅުގަނޑު މަސައްކަތް ކުރި އަޅުގަނޑު އެކަނި އަންހެން ކުއްޖަކަށް ވެސް މުޅި އޮފީހުގަ ވެސް މަސައްކަތް ކުރި. ދެން ތިބީ ވެސް އޭރު ހުސް ބޭރު މީހުން، އިންޑިއާ ލަންކާ މީހުން ތިބޭނީ. ދެން އެ ހިސާބު އަޅުގަނޑަށް އެންމެ ފުރަތަމަ އެންމެ ބޮޑު ދައްޗަކަށް ދިމާވި އެކަ ފުރުސަތު ހޯދުން ވަރަށް ދަތި ކަމަކަށް ވެގެން ދިޔަ. އެ މިސާލަކަށް ރިސޯޓެއްގެ އޮޑިޓް ކުރަން ދާއިރު އެމީހުންނަށް ފަސޭހަ އެބަވޭ ދެ ފިރިހެނުން ފޮނުވަން. އަންހެން ކުއްޖެއްވީމަ ފޮނުވަން ވެސް އެބަ ބޭނުން ނުވޭ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑަށް އެ ފުރުސަތު ލިބުން ފުރަތަމަ ވަރަށް ދަތިވެގެން ދިޔަ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ އެތަނުން ކެނޑުނީ ވެސް އެކަމާ ގުޅިގެން. ދެން އަޅުގަނޑު އޭގެ އިތުރުން ދެން ކްރޯގަ މަސައްކަތް ކުރިއިރުގަ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ގިނަ ފުރުސަތުތައް ލިބިގެން ދިޔަ އެކި ކަހަލަ އޮޑިޓްސްތައް ކުރުމުގެ. އެއީ ގިނަ އޮޑިޓްސްތައް ގިނަ ކަހަލަ އިންޑަސްޓްރީތައް އެކި ތަންތާ ހަމަ ކުރިވަރަކަށް މީގެ އެކްސްޕީރިއަންސް ބޮޑަށް ލިބިގެން މިދަނީ. އެހެންވެ އެ ފުރުސަތު ހޯދަން ފުރަތަމަކޮޅު ހަމަ ވަރަށް ބޮޑަށް ދަތިވެގެން ދިޔަ. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާމު މި އިންޑަސްޓްރީ ވެސް ކުރިއަރަވަމުން ގޮސް އަދި ހަމަ އިތުރަށް މަސައްކަތް ކުރަމުން ދިޔަ ވަރަކަށް އަޅުގަނޑަށް ހަމަ އިރާދަކުރެއްވިޔާ އެ ފުރުސަތު ލިބިގެން ދިޔަ. އެކި ކަހަލަ ވަރަށް ގިނަ more than hundreds of companies މިހާރު އޮޑިޓް ކުރެވިއްޖެ. އެހެންވެ އެގޮތަށް އެ ފުރުސަތު ލިބިގެން ދިޔަ. ދެން ވަރަށް ބޮޑު ޗެލެންޖެއް އަދި ވަރަށް ބޮޑު ކާމިޔާބެއް ގޮތަށް ފާހަގަކުރާނަން. މިދިޔަ އަހަރުގެ ޑިސެމްބަރާ ހަމަޔަށް އަޅުގަނޑު ހުރީ ދައުލަތުގެ އިންޓަރނަލް އޮޑިޓް ކޮމިޓީގެ ޗެއާޕާސަނެއްގެ ގޮތުގަ. އެހެން ހުރިއިރުގަ މި އެންމެ އުފާވެރި އެއްކަމަކަށް ދިމާވީ މުޅި ކޮމިޓީގަ ހަތް މެމްބަރުން ތިބިއިރުގަ ފަސް މެމްބަރުންނަކީ އަންހެން ބޭފުޅުން. ދެން އެހެންނަމަވެސް ވަރަށް ޗެލެންޖިން ކަމަކަށްވި އެފަދަ މި ދައުލަތުގެ އޮޑިޓް ކޮމިޓީ ކުރިއަށް ދިއުމަށް ހަމަ ވަރަށް ބައިވަރު ޗެލެންޖަސްތައް ދިމާވި. ޕްލަސް މި އިންޓަރނަލް އޮޑިޓަކީ އަދި ތަންކޮޅެއް އާ އެއްޗަކަށް ވެފަ ފުރަތަމަ އެސްޓެބްލިޝް ކުރުމުގެ މި މަރުހަލާތަކުގެ ތެރޭގަ ހަމަ އަޅުމެން އަދިވެސް އުޅޭތީ ވަރަށް ދަތި ކަމަކަށްވި. އަނެއް އެންމެ ބޭނުންވާ ގޮތަށް އެކަށީގެންވާ މީހުން ވެސް ނެތިފަ، އެ ބޭނުންވާ ގޮތަށް ކަންކަން ކުރިއަށް ގެންދަން ހަމަ ދަތިތަކެއް ހުރި. އަޅުގަނޑު ދަންނަވާނީ އެންމެ މުހިއްމު އެއްކަމަކީ އަނެއް އިންޓެގްރިޓީއާ އެއްކޮށް މަސައްކަތް ކުރުމެއް. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ހަވާލުވެފަ މި އިންނަނީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އެ ހަމަ ހުރެފަ ލިބޭ ކަހަލަ އެއްޗިއްސެއް ވެސް ނޫން މި ހުންނަނީ. ބޮޑު މަގާމެއް ލިބުނަސް ނުވަތަ އަނެއް ޒިންމާތަކެއް ހަވާލުވެގެން ދާ އިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެތިކްސް މެއިންޓެއިން ކުރުމަކީ. އެހެން މި ދަންނަވަނީ އަނެއް އަޅުމެން މިއަދު ކުރާ ކަމަކުން މުޖްތަމަޢަށް ވެސް އަދި ކުންފުންޏަށް ވެސް ފައިދާވާނެ ގޮތަކަށް މަސައްކަތް ކޮށްފިނަމަ އަޅުމެންނަށް އޭގެ ފޮނި މީރުކަން ލިބިގެންދާނެ މިއަދު ވެސް އަދި މާދަމާ ވެސް. އެހެން ވިސްނާއިރުގަ އަޅުގަނޑު ހަމަ އެންމެ ބުނެލަން ބޭނުންވަނީ އިންޓެގްރިޓީއާ އެއްކޮށް ކޮންމެ ބޭފުޅަކުވެސް ކުރާ ކޮންމެ ކަމެއް ޕަރޕަސްފުލްކޮށް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ހަނދާނުން ފޮހެލަން ދަތި ހަމަ ވަރަށް ބައިވަރު ދުވަސްތައް އާދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ތިހެން ދެންނެވި އެންމެ ފުރަތަމަ އައި، އޭޒް އަ މައިންޑް ޝިފްޓް ކޯޗް އަޅުގަނޑަށް ވަރަށް ގިނައިން އަނެއް ޕޯސްޓްތަކާ އެކި ކަހަލަ އެއްޗިހި ލަން ވަރަށް ގިނައިން ސޯޝަލް މީޑިއާ އެކި ޕްލެޓްފޯމްސްތަކުގަ އަޅުގަނޑުގެ ޕޯސްޓްތައް ހުންނާނެ އިންސްޓަގްރާމްގަ، ލިންކްޑިންގަ އަދި ފޭސްބުކްގަ ވެސް. ދެން ޑެއިލީކޮށްލާ ޕޯސްޓެއް އިންނާނެ އާއްމު ގޮތެއްގަ މި ކޮންމެސް ގޮތަށް ކުޑަ ކޯޓެއް އެއްޗެއް އިންނާނެ ހަދާލާފަ، އަނެއް ކިޔާލާ ކޮންމެ މީހަކަށް ވެސް އިތުރަށް އަނެއް ކޮންމެސް ގޮތަކަށް އެހީތެރިކަމެއް ލިބޭނެ ކަހަލަ އެއްޗެއް މި ލިޔެލަނީ. ދެން އެއްދުވަހު ހަމަ ވަރަށް ރެންޑަމްކޮށް އައީ ވަރަށް ކުރީގެ ރަޙްމަތްތެރިއެއްގެ ފަރާތުން ފޯން ކޯލެއް. އެ ގާތްގަނޑަކަށް މިހާރު 7-8 އިޔާސް ވަރު ވެދާނެ ދިމާވެސް ނުވާތާ، ވާހަކަ ވެސް ނުދައްކާތާ. ހުރެފަ ދެން ހަމަ އައި ކޯލެއް އައިސް ހަމަ ބޭނުންވީ މީޓް ކޮށްލަން. ހަމަ އެގޮތަށް އެ މީޓް ކޮށްލަން ބުނީމަ އަޅުގަނޑުވެސް ހަމަ ވަރަށް އަވަހަށް އަނެއް ބައްދަލު ކޮށްލައިފިން. ބައްދަލު ކޮށްލީމަ އަނެއް ފާހަގަކުރި އޭނަގެ ލައިފްގަ ވަރަށް ޗެލެންޖިން، ވަރަށް އަޕްސެޓިން، ވަރަށް ހިތާމަވެރި ކަންތައްތަކެއް ދިމާވެގެން، ވަރަށް މާޔޫސްވެފަ ހުރި ދަނޑިވަޅެއްގަ މި ފެންނަނީ އަޅުގަނޑުގެ އެދުވަހު ލާފައިން ޕޯސްޓް. ފެނިފަ އޭނަގެ އެ ޕޯސްޓް ކިޔާލާފަ ވެސް އޭނަގެ ލައިފަށް ޗޭންޖެއް އައި ކަމާ، އަނެއް ހިތްހަމަޖެހުމެއް ލިބުނުކަން ފާހަގަކޮށްފަ ހަމަ ބޭނުންވިއޭ ބުނި ބައްދަލުކޮށްލަން. އެހިސާބުން ދެން އަޅުގަނޑު ހިތަށް އެރި މި ވަރަށް އުފާވެސް ވި، އަނެއް އަޅުގަނޑަށް ނޭނގި ނަމަވެސް މި އުއްމީދަކީ އެފަދަ ބަދަލެއް ކޮންމެސް އަނެއް ހިތްހަމަޖެހުމެއް މީހަކަށް ގެނެސްދިނުން. އެހެންނަމަވެސް އޭތި ކިހާވަރަކަށްކަން މިގޮތަށް މި ކުރާ ކުޑަކުޑަ ކަމަކުން އޭގެ އިމްޕެކްޓް އެހާ ބޮޑަށް ފެނިގެން ދިޔާމަ އެއީ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހުނު ދުވަހެއް. ދެން އެދުވަހު އަޅުގަނޑު ހިތަށް އެރި މިގޮތަށް ހާދަ ބައިވަރު މީހުން ތިބޭނެ އަސްލު އަޅުގަނޑަށް ނޭނގި ނަމަވެސް އެއަށް ލުކް ފޯވަޑް ކުރާ އަދި ބަލައިގަންނަ ވަރަށް ބައިވަރު މީހުންތަކެއް ތިބޭނެ. މި ހިސާބަށް އައިއިރުގަ ހަމަ އެކި މަރުހަލާތަކުގަ ވަރަށް ގިނަ މީހުންގެ އެހީތެރިކަން ލިބުނު. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އަލްޙަމްދުލިއްލާހް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުގެ މަންމަޔަށް. އެ ވަރަށް ގިނަ މީހުން އަހާ އެއް ސުވާލެއް އެއީ، ކިހިނެއްތޯ އޮޑިޓް ކުރަމުން، އަނެއް ކޯޗިން ދެމުން، ސްޕީކް ކުރަމުން، އަދި ވަރަށް ގިނަ ފަހަރަށް ހުންނާނެ ވަރަށް ގިނަ އަތޮޅުތަކަށް ގޮސް ރަށްރަށުގަ ވެސް އެކި ކަހަލަ ސެޝަންސްތައް ނެގިފަ. މީގަ ކިހިނެއްހޭ ހުރިހާ ކަމެއް ކުރަނީ؟ އަސްލު ހަގީގަތުގަ މި ހުރިހާ ސުވާލެއް، މި ސުވާލުގެ ޖަވާބަކީ ހަމަ އެއީ މަންމައޭ. އެއީ މަންމަ އަޅުގަނޑަށް އެހީތެރިކަން އަބަދުވެސް ކުރާ ކޮންމެ ކަމެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ދޭތީ އަޅުގަނޑަށް އެގޮތަށް ކަންތައްތައް ކުރެވެނީ. އަޅުގަނޑު ހުންނާނެ ދަރިފުޅެއް މި ގާތްގަނޑަކަށް 2.5 އިޔާސް ހިސާބުގަ އަޅުގަނޑު ފުރަތަމަ ޑިވޯސްވި. ދެން މިހާރު ދަރިފުޅުގެ އުމުރުން 14 އަހަރު ވެއްޖެ. އެހެންނަމަވެސް ހަމަ އެންމެ ކުޑައިރުއްސުރެ ވެސް މިއަދާ ހަމައަށްވެސް މަންމަގެ އެހީތެރިކަން ހަމަ ހުރިހާ ކަމެއްގަ ވަރަށް ބޮޑަށް ލިބޭތީ އަޅުގަނޑަށް އެގޮތަށް ވަގުތު ހޭދަ ކުރެވެނީ. ދެން އޭގެ އިތުރުން އޮޑިޓް ދާއިރާއަށް ބެލި ކަމަށް ވިޔަސް ހަމަ މިހާރުވެސް ވަރަށް ފާހަގަ ކުރެވޭ ހަމަ ވަރަށް ގިނަ މީހުންގެ އެކްސްޕީރިއަންސް ހޯދުމުގަ އަދި އެހީތެރިކަން ހޯދުމުގަ ވަރަށް ބައިވަރު މީހުންގެ އެހީތެރިކަން ލިބުނު. ދެން ނަން ވަކިން ފާހަގަ ނުކުރިޔަސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ދެން ކޯޗިންގެ ހަމަ ތެރޭގަ އުޅޭއިރުގަ ސްޕީކިންއާ ކޯޗިން ކޮމިއުނިޓީގެ ތެރޭގަ ހަމަ ވަރަށް ބައިވަރު މީހުންނާ އެބަ ދިމާވެ. އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ޕާޓްނަރ މާދުއަށް ވެސް ޝުކުރު އަދާކޮށްލަން. އަދި އެއްކޮށް މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި މޯލްޑިވްސް ޕްރޮފެޝަނަލް ސްޕީކަރސް އެސޯސިއޭޝަންގެ ހުރިހާ އެންމެންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ފާހަގަކުރާނީ އެ ކޮމިއުނިޓީއަކީ އެކަ މީހަކު އެމްޕަވަރ ކުރަން ނުވަތަ ކުރިއަރަން ބޭނުންވާ ކޮންމެ މީހަކަށް ސްޕީކިންގ ވިޔަސް ކޮމިއުނިކޭޝަންގަ ވިޔަސް މި ކޮންމެ ކަމެއްގަ ހަމަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބި އަދި ވަރަށް އެއްކޮށް އުޅޭ އިރުގަ ހިތްހަމަޖެހުން ލިބޭ ކަހަލަ ކޮމިއުނިޓީއެކޭ. ދެން އެ އެންމެންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުގެ އާއިލާއަށް ވެސް އަދި ދުރާ ގާތުން ހަމަ އަޅުގަނޑުގެ އެކި ޕޯސްޓްތައް ނުވަތަ އެކި ސްޕީޗްތައް ފޮލޯ ކުރާ އެކި ފަރާތްތަކަށާ ހަމަ މިކަމުގަ އަޅުގަނޑަށް ނޭނގި ނަމަވެސް އަޅުގަނޑަށް ހަމަ ސަޕޯޓް ދޭ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. ހަގީގަތުގަ ކުރީގަ އޮޑިޓް ނޫން ކަމެއް އަޅުގަނޑު ކޮށްފާނެކޭ ދުވަހަކުވެސް އަޅުގަނޑަކަށް ވެސް ހިޔެއް ނުވޭ. ކުރީގަ މީގަ ގާތްގަނޑަކަށް 5-6 އިޔާސް ކުރިން އަހާލިނަމަވެސް އަޅުގަނޑު ބުނާނެ ކަންނޭނގެ އަޅުގަނޑު މުޅި އުމުރު ދުވަހު ހަމަ ހޭދަކުރާނީ އޮޑިޓް ކުރުމުގެ. އެހެންނަމަވެސް އެކަ މައިންޑްސެޓަކީ އަޅުގަނޑު އަބަދުވެސް ވަރަށް ޝައުގުވެރިކަން ހުންނަ އެއްކަމެއް. މައިގަނޑު ގޮތެއްގަ އަސްލު އެ ޝައުގުވެރިކަން އުފެދުނީ ވެސް އެކަ ލައިފްގަ ހަމަ ދިމާވި އެކި ޗެލެންޖިން އެކި ސިޓުއޭޝަންސްތަކުގެ ތެރެއިން އެކި އެއްޗިހި ކިޔާ، ފޮތް ކިޔާ، ރިސާޗްކޮށް ނުވަތަ އަނެއް އެކި ކަހަލަ މޮޓިވޭޝަނަލް މީހުންގެ ސްޕީޗްތައް އަޑުއަހާ މިހެން އުޅުމުގެ ތެރޭގަ އަޅުގަނޑަށް ފުރަތަމަ މައިންޑްސެޓަށް ޝައުގުވެރިކަން އުފެދުނީ. އަޅުގަނޑުމެންގެ ވިސްނޭ ވިސްނުންތަކާ، އަޅުގަނޑުމެންގެ ފިކުރުތަކާ، އަޅުގަނޑުމެންގެ އިހުސާސްތައް އަޅުގަނޑުމެން ދެނެ ގަނެގެން އަޅުގަނޑުމެންނަށް އޭގެން އަރައިގަންނާނެ ގޮތެއް ވެސް ހޯދޭނެ. ދެން ހަމަ ފާހަގަކޮށްލާނަން އަނެއް ކަންތައްތައް އިތުރަށް ބޮޑުވުމުގެ ކުރިން މި ވަރަށް މުހިއްމު ކަމެކޭ، ހާއްސަކޮށް މި ކޯޗެއް ވިޔަސް އަދި އެހީތެރިވެދޭން ޕްރޮފެޝަނަލްއެއްގެ އެހީތެރިކަން ހޯދުމަކީ. އެއީ މުޖްތަމަޢުގަ މާ ގިނައިން ދައްކަން ބޭނުންވާ ނުވަތަ ދެކެވޭ ވާހަކައެއް ވެސް ނޫން. އެހެން ނަމަވެސް، އެހީތެރިކަން ބޭނުންވާ ފަރާތަކަށް އެ އެހީތެރިކަމާ ހަމަޔަށް ވާސިލްވުމަކީ ކުރީބައިގަ ގޮއްސިޔާމުން އެ ކަންކަމަށް އަލިމަގު ފެނުމުގެ ފުރުސަތު އިތުރަށް ބޮޑުވެގެން ދާ ކަންތައްތަކެކޭ. ދެން އޭޒް އަ މައިންޑް ޝިފްޓް ކޯޗް އަޅުގަނޑުވެސް ހަމަ މަސައްކަތް ކުރަނީ މީހުންގެ ވިސްނުމާ ފިކުރާ އިހުސާސްތަކާ އެމީހެއް ގަބޫލުކުރާ ގަބޫލުކުރުންތަކާއެކު އެމީހަކު ހުރި ހިސާބަކުން އެމީހަކު ދާން ބޭނުންވާ މިސްރާބަކަށް ވާސިލްވާން އެހީތެރިކަން މި ފޯރުކޮށްދެނީ. އެހެން އަޅުގަނޑުމެން، އަޅުގަނޑު ފަދަ ހަމަ އެތައް ބައިވަރު ކޯޗުން ވެސް ރާއްޖޭގަ އެބަ ތިބި. އެހެން އަޅުގަނޑުގެ ހަމަ އުއްމީދަކީ ކޮންމެ ބޭފުޅަކު ވެސް ކަމެއް ހިތްހަމަ އުނދަގުލެއް ނުވަތަ ތަކުލީފެއް ނުވަތަ ސްޓަކްވާ ކަހަލަ ގޮތަކަށް އިހުސާސް ކުރެވޭ ނަމަ، އޭގެ އެހީތެރިކަން ހަމަ ވީހާވެސް އަވަހަކަށް ހޯދުން.